노엘이라는 이름은 뜻? 그거는 일단은 요즘에 밀고 있는 거는 제가 레옹을 좋아해서 그걸 뒤집어서 노엘을 했다가 그런 거는 기믹으로 밀고 있는데 그건 사실 뻥이고 그거를 어디서 말할 데가 없어가지고 그냥 뭔가 뭐였더라 그냥 원숭이부터인가 노엘이라고 생각했던 것 같아요 이름이 좀 간지나는 게 뭐 있을까 하다가 옛날에는 막 그런 것도 생각했었거든요 비크라고 해가지고 팬 회사 있잖아요 그거 막 뒤집어서 할까도 생각했었고 별걸 다 생각했었는데 그러다가 노엘이 자연스럽게 된 것 같아요 되게 어떤 계기로 된 건 아니고 노엘 캐롤송 아니야? 노엘 노엘 옛날에 그런 프로듀서분들 계셨어요 저한테 노엘이라는 노래를 샘플링을 해가지고 그걸로 비트를 만들어 주겠다 그런 사람이었어요 일단 노엘 이름 뜻은 없는 걸로 네